ก็ต้องใจ๊นิ้วจี้นะ เปิ้นจื้อมันตึงออกว่านิ้วจี้เนาะ ศรัทธาญาติโยมเนาะ นิ้วจี้ นิ้วชี้เนี่ย มันตึงออกมาอยู่แล้วนะ จื้อของมัน แต่ญาติโยมเฮาลองพิจารณา ผ่อเวลาเฮาจี้ คนอื่นจี้อย่างต่างๆ ไปนึ่งนิ้ว คือใจ๊นิ้วชี้เนี่ย นิ้วชี้เนี่ยจี้ไป แต่แหมสี่นิ้ว ญาติโยมเนาะ แหมสี่นิ้ว นิ้วโป้ง นิ้วก๋าง นิ้วนาง นิ้วก้อย มันจี้ใส่ตั๋วเฮาหมดนะ ญาติโยมนะ มันจี้ใส่ตั๋วเฮาหมด ญาติโยม ฉะนั้นเนี่ย ในร่างก๋ายของเฮาเนี่ย มันก็เตือนเฮาว่าทุกสิ่งทุกอย่างเนี่ย เฮาจะต้องผ่อตั๋วของเฮา พิจารณาตั๋วของเฮา ศรัทธาญาติโยม ผ่อเต๊อะ ญาติโยมนะ เฮาไปในวิหาร ในศาลา ในตี้แห่งหนใดก็ต๋ามนะ ตี้มีพระพุทธรูปนะ ซึ่งเป๋นสารูป รูปปั้นขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระบรมศาสดา ตี้เฮาต้านตังหลายนั้นเคารพศรัทธากราบไหว้ปู๋จา ญาติโยม ไปผ่อเต๊อะ ญาติโยม พระพุทธรูปทุกองค์ ช่างตี้ปั้นตี้หล่อพระพุทธรูปแต่ละองค์แต่ละองค์นั้น สายพระเนตร หรือว่าสายต๋านั้น ญาติโยม ก็จะผ่อต่ำนะ จะผ่อต่ำนะ ญาติโยมนะ ผ่อเต๊อะ ลองไปสังเกต ผ่อพระพุทธรูปแต่ละองค์ ตึงบ่มีตี้จะแหงนผ่อไปตังบนนะ สายพระเนตรนั้นจะผ่อต่ำ จนกระทั่งญาติโยมเนาะ ในโบราณเมืองเหนือของเฮาเนี่ย จนจึงมี เปิ้นฮ้องว่ามันมีเคล็ดผ่อ ผ่อพระพุทธรูปตี้อยู่ในพระวิหาร ตี้เปิ้นปั้นก็ดี อะหยังก็ดีเนาะ ศรัทธาญาติโยม เปิ้นก็จะมีเคล็ดลับว่า เออ วัดนี้จะเป๋นจาใดนะ คือผ่อสายพระเนตรของพระพุทธรูปตี้ผ่อมาเนี่ย ญาติโยมเนาะ ถ้าหากว่าสายพระเนตรผ่อไปในวิหารนะ มันจะมีเป๋นห้อง เป๋นห้อง เป๋นห้องเนี่ย ญาติโยมเนาะ ถ้าตกห้องหั้นมันหมายถึงอะหยัง ไปตกห้องก๋างหมายถึงอะหยัง ถ้าผ่อไปเถิงสุดปู๊นหมายถึงอะหยังเนี่ย มันจะมีคติบ่งบอกอยู่ อนุโมทนากับน้องสุทธิพัฒน์ ซ้อนฟั่น ก็เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย ขออนุโมทนาตวยนะ น้องออโต้ ศรัทธาญาติโยมทุกท่าน ในพระพุทธรูปตี้มีสายพระเนตรผ่อต่ำนั้น ก็เป๋นคติเตือนเฮาเช่นเดียวกั๋น บอกเฮาเช่นเดียวกั๋นว่า หื้อเพ่งมองตั๋วเก่า หื้อพิจารณาตั๋วเก่า คนอื่นจะเป๋นจาใดนั้นเนี่ย จ้างเปิ้นเต๊อะ ญาติโยม ผ่อตั๋วของเฮานี่เป๋นสำคัญ เฮามัวแต่ไปผ่อคนอื่นว่าคนนั้นเป๋นอย่างอั้น คนนั้นเป๋นอย่างอี้ คนนั้นบ่ดีอย่างอี้ คนนั้นบ่ดีอย่างอั้นเนี่ย ญาติโยมเนาะ แต่ลองก้มผ่อตั๋วของเฮา ไอ้ตี้เฮาว่าคนอื่นเนี่ย เฮาดีมอกใด อันนี้คือสิ่งตี้เฮาต้องมาใคร่ครวญพินิจพิจารณานะ ญาติโยมทุกท่าน อนุโมทนากับโยมปี้จันดีตังประเทศมาเลเซียเข้ามาติดตามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวยครับ สาธุ สาธุเจ้า อนุโมทนาตวย ฉะนั้นเนี่ย ญาติโยมเนาะ ตั๋วของเฮานี่สำคัญตี้สุดนะ เฮาจะดี จะชั่ว จะประสบความสำเร็จ จะล้มเหลว อยู่ตี้ตั๋วของเฮาเป๋นสำคัญนะ อยู่ตี้ตั๋วของเฮาเป๋นสำคัญ ฉะนั้นเนี่ย ญาติโยม วันนี้ก็จะฝากข้อคิดคติธรรมหื้อกับศรัทธาญาติโยมทุกท่านในยามดึก ได้เก็บไปใคร่ครวญพินิจพิจารณาว่า เฮาจะต้องหาตั๋วเก่าหื้อปะ ญาติโยม บางทีบางคนนั้นบ่ฮู้จักตั๋วเก่าก็มี บางทีบ่ฮู้ว่าตั๋วเก่าชอบอะหยัง บ่ฮู้ว่าตั๋วเก่านั้นถนัดอะหยัง ญาติโยมทุกท่าน อันนี้สำคัญ เฮาจะทำงานอะหยังประสบความสำเร็จเนี่ย เปิ้นบอกว่าต้องค้นหาตั๋วเก่าหื้อปะ หาความชอบของตั๋วของเฮานี่หื้อปะ ญาติโยม คือหาเค้นเอาความสามารถในตั๋วของเฮาเนี่ย เซาะหาพรสวรรค์ เซาะหาความสามารถในตั๋วของเฮาออกมาหื้อได้ เมื่อนั้นแหละเฮาจะประสบความสำเร็จในชีวิต ฉะนั้นญาติโยมลองใคร่ครวญพินิจพิจารณา แล้วลองถามตั๋วของเฮาว่า บ่าเดี่ยวเนี่ยเฮาปะตั๋วของเฮาแล้วหรือยัง นะ ปะตั๋วต๋นของเฮาแล้วหรือยัง นะ อันนี้สำคัญ ญาติโยม อนุโมทนาขอบคุณท่านพระสุกิจ แก้วบุญมา เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ โดยขอขอบพระคุณเป็นอย่างยิ่ง ฉะนั้นอันดับแรกคือหาตั๋วเก่าหื้อปะ เซาะหาตั๋วเก่าหื้อปะ ศรัทธาญาติโยมเนาะ บางพ่องนี่ยังบ่ฮู้จักตั๋วเก่าเตื้อ นะ เฮาเป๋นจาใดก็ยังบ่ฮู้เตื้อ นะ เฮาชอบอะหยังอย่างใด นะ ความสามารถในตั๋วของเฮาเนี่ย พรสวรรค์ตี้เฮาได้ฮับมา มีอะหยัง บางคนนี่ยังบ่ปะ ยังเซาะหาบ่ปะ ยังบ่ฮู้ ฉะนั้นเนี่ย จะต้องหาตั๋วเก่าหื้อพบหื้อปะเหียก่อน ต้องฮู้จักตั๋วของเฮาเหียก่อน ว่าเฮาเป๋นจาใด ญาติโยมทุกท่าน ฉะนั้นเนี่ย เปิ้นจึงกล่าวถึงเวลาตี้ผู้ตี้จะประพฤติปฏิบัติธรรมนี่เนาะ ญาติโยม ประพฤติปฏิบัติธรรมเนี่ย บ่ใจ้ว่าจะมาปฏิบัติก็ปฏิบัตินะ ญาติโยมเนาะ บ่ใจ้มาเถิงก็จะมานั่งหลับต๋าทำสมาธิอย่างเดียว จะต้องค้นหาตั๋วเก่าหื้อปะ นั่นก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น พระองค์ทรงกล่าวถึงมนุษย์คนเฮาเนี่ย บ่เหมือนกั๋น ชอบบ่เหมือนกั๋น คิดอ่านบ่เหมือนกั๋น เพราะว่าคนเฮานั้นมีจริตตี้บ่เหมือนกั๋น นะ พระพุทธเจ้านั้นจึงทรงกล่าวถึงจริตของคนเฮาถึงหกอย่าง ในจริตตังหกอย่างเนี่ย ญาติโยม เวลาตี้เฮาจะเจริญกรรมฐาน ในส่วนของสมถกรรมฐาน สมถภาวนาเนี่ย ศรัทธาญาติโยมเนาะ คืออุบายตี้ทำหื้อเกิดความสงบใจ๋ พระพุทธเจ้านั้นจัดไว้ถึง 40 ก๋อง นะ กรรมฐาน ในส่วนของสมถกรรมฐานเนี่ย ญาติโยม จัดไว้ถึง 40 ก๋อง 40 อย่าง เปื้อหยัง เปื้อหื้อมันตรงกับจริตของผู้ปฏิบัติธรรมแต่ละคนแต่ละคน ญาติโยมบางพ่องนั้นไปนั่งหลับหูหลับต๋า เจริญสมาธิภาวนา พุทโธ พุทโธ ผ่อลมหายใจ๋ อย่างใดก็แห้ว ญาติโยม มันบ่เป๋นสมาธิสักเตื้อ นะ บางพ่องนั้น ก็จะต้องใจ๊วิธีตี้มันหลากหลายไปจากนี้ ก็คือก๋องกรรมฐานมีถึง 40 ก๋องนี่แหละ นะ พระพุทธเจ้าก็จัดไว้ นะ คนศรัทธาจริต นะ เวลาตี้จะ นะ เจริญสมถกรรมฐานเนี่ย จะต้องใจ๊ตั๋วไหน นะ ซึ่งมันจัดเป๋นก๋องเป๋นก๋อง ทั้งในส่วนของอสุภกรรมฐาน นะ อสุภะ 10 นะ อานาปานสติ อย่างหมู่เนี่ย ศรัทธาญาติโยมเนาะ ฉะนั้นแม้กระทั่งก๋านตี้จะเจริญสมาธิภาวนา ฝึกจิตฝึกใจ๋นั้น ก็จะต้องหาตั๋วเก่าหื้อปะให้ก่อน มาพิจารณาผ่อตั๋วของเฮาว่า เฮานั้นเป๋นคนจริตอะหยัง นะ แต่บางคนนั้นก็มีหลายจริตในตั๋วเหมือนกั๋น นะ ญาติโยมเนาะ มีหลายจริตในตั๋วเหมือนกั๋น ทั้งศรัทธาจริตพ่อง โมหะจริตพ่อง มันก็จะมีอยู่ โทสะจริตพ่อง อยู่ในตั๋วของเฮา มันจะหลายจริตตวยกั๋น เฮาก็จะเอาจริตตี้มันเด่นๆ ในตั๋วของเฮา ฉะนั้นหาตั๋วของเฮาหื้อปะ เมื่อใดตี้เฮาค้นหาตั๋วของเฮาหื้อปะแล้ว เมื่อนั้นเฮาจะประสบความสำเร็จ นอกจากหาตั๋วของเฮาหื้อปะแล้ว ศรัทธาญาติโยม ต้องคบตั๋วเก่าหื้อได้ตวย ญาติโยม บางพ่อง โอ้ มาผ่อตั๋วเก่า เอ้ย เฮานี่คบบ่ได้หรือนี่ ญาติโยมนะ มาพิจารณาผ่อตั๋วของเฮานะ คบตั๋วของเฮาหื้อได้ นะ ขนาดตั๋วเก่ายังคบบ่ได้นี่ ญาติโยมเนาะ มันไปบ่รอดแล้ว ไปบ่รอด นะ เนี่ย ศรัทธาญาติโยมต้องคบตั๋วเก่าหื้อได้ คือเฮียนฮู้ตั๋วของเฮาแล้ว ต้องฝึกตี้จะอยู่กับตั๋วของเฮา อยู่กับตั๋วของเฮา เอาอะหยังอยู่กับตั๋วของเฮา ศรัทธาญาติโยม เอาอะหยัง ญาติโยม ก็อย่างตี้เฮาเจริญสมาธิภาวนาอย่างตี้ว่าเนี่ย ญาติโยมเนาะ พุทโธ พุทโธ ก็คือเอาใจ๋ เอาใจ๋น่ะอยู่กับตั๋วของเฮา ซึ่งใจ๋ของคนเฮานั้น เปิ้นเปรียบว่าเหมือนกับลิง เหมือนกับอี่ลิงอี่วอก ญาติโยม อี่ลิงอี่วอกเนี่ยมันตึงบ่อยู่นิ่ม นะ มันบ่อยู่นิ่ม เดี๋ยวก็อยู่วิดไปหั้น เดี๋ยวก็วิดไปนี่ มันตึงอยู่บ่นิ่ม ศรัทธาญาติโยม ใจ๋คนเฮานี่ก็เหมือนกั๋น ถ้าหากว่าบ่ได้ฝึก บ่ได้ฝึกมานี่ ศรัทธาญาติโยมเนาะ มันคบบ่ได้ ใจ๋ถ้าหากว่าบ่ได้ฝึกนี่นะ มันคบบ่ได้ มันจะปาเฮาไปลุไปเสีย นะ ฉะนั้นเนี่ย มันจะต้องฝึกใจ๋ของเฮา หื้อมันนิ่ม นะ หื้อมันนิ่ม หื้อมันอยู่กับตั๋วของเฮา นะ อย่างตี้ครูบาอาจ๋ารย์สายกรรมฐานเปิ้นจะบอกว่า จะไปส่งใจ๋ออกนอกเน่อ เนี่ย หมายถึงว่า หื้อเอาใจ๋อยู่กับตั๋วของเฮาเนี่ย จะไปส่งออกนอก จะไปกึ๊ดเถิงเรื่องหั้นเรื่องนี้ โอ้ มันบ่ได้ คบบ่ได้ ถ้าป่อยใจ๋ออกไปตางนอกนักๆ จะลุ ญาติโยม ฉะนั้นนี่ จะคบตั๋วเก่าของตั๋วของเฮาได้นั้น จะต้องฝึกเสียก่อน ฝึกหื้อมันนิ่ม ญาติโยม ฝึกหื้อมันอยู่กับตั๋วของเฮานี่ ซึ่งเปิ้นเปรียบเหมือนกับลิง อี่ลิงอี่วอกตี้มันฮ้ายๆ เนี่ย ญาติโยมเนาะ เปิ้นก็จะมัดมันไว้ เอาเจื้อกมัดมันติดกับหลักไว้ ใหม่ๆ มันก็จะดิ้น ญาติโยม ลิงตั๋วนี้มันก็จะดิ้นโจ๊ะ ดิ้นโจ้ง นะ เพราะมันบ่เกยอยู่นิ่ม มันเกยไปหั้นไปนี่ พอถูกมัดไว้มันก็จะดิ้นนะ ญาติโยม แต่พอเมินเข้า เมินเข้า มันก็จะเกย แล้วมันก็จะนั่งนิ่ม ญาติโยม นะ ลิงถ้ามันอยู่นิ่มแล้ว โอ้ มันน่าฮัก ญาติโยม น่าฮัก ใจ๋นี่ก็เหมือนกั๋น ญาติโยม เฮาจะต้องหื้อมันอยู่นิ่มๆ เปิ้นบอกว่า ใจ๊เจื้อก คือสติ ผูกมัดไว้กับหลัก หลักนั่นก็คือลมหายใจ๋ ญาติโยมทุกท่าน พอเฮาใจ๊ตั๋วสติเนี่ยมัดใจ๋ของเฮาไว้ นะ เนี่ย ญาติโยม มันก็จะเริ่มอยู่นิ่มไปเรื่อยๆ แล้ว มันจะเริ่มอยู่นิ่ม พอมันนิ่มมันมั่นคงแล้วบ่ ญาติโยมเนาะ ใจ๋ดวงนี้ก็มีประโยชน์ แล้วก็มีคุณค่า แล้วก็น่าคบ ญาติโยม มันจะบ่จุ มันจะบ่หลอกเฮา มันจะใจ้จะเป๋นลิงหลอกเจ้าเนาะ ญาติโยมเนาะ ถ้าหากว่าเฮาฝึกใจ๋ของเฮาได้ เฮาก็จะสามารถคบตั๋วเก่าหื้อได้ อันนี้มาในข้อตี้สอง ข้อแรกคือหาตั๋วเก่าหื้อปะ ค้นหาตั๋วของเฮาหื้อปะ แล้วก็ฝึกตั๋วของเฮานี้หื้อเป๋นคนตี้แม้กระทั่งตั๋วของเฮาเองก็ยังคบได้ นะ ญาติโยมเนาะ คบตั๋วของเฮาได้ กราบไหว้ตั๋วของเฮาได้ อันเนี้ยญาติโยม ถือว่าใจ๊ได้นะ บางคนนั้นปอมานั่งพิจารณาผ่อตั๋วเก่าแล้ว โอ้ จะไหว้ตั๋วเก่าก็ยังไหว้บ่ได้ ญาติโยม เพราะมันหันเถิงข้อผิดพลาดต่างๆ มากมายในชีวิต หาตั๋วเก่าหื้อปะ คบตั๋วเก่าหื้อได้ แล้วก็ใจ๊ตั๋วเก่าหื้อคุ้มนะ ญาติโยมเนาะ ใจ๊ตั๋วของเฮานี่หื้อคุ้ม บางคนนี่ยังใจ๊ตั๋วเก่าบ่คุ้มเนี่ย ญาติโยม ใจ๊บ่คุ้ม เพราะว่ายังใจ๊ตั๋วของตั๋วเก่านี่ไปในความประมาทเลินเล่อ อยู่กับความลุ่มหลงมัวเมาต่างๆ มากมาย บ่ได้ใจ๊ตั๋วของเฮานะ ก็คือสรีระสังขาร กว้างศอกยาววาหนาคืบ ตี้เป๋นสมบัติอันสำคัญตี้ป้อแม่หื้อกับเฮามานั้น ยังใจ๊ได้บ่คุ้มค่า คือเอาไปใจ๊ในช่องตางตี้มันบ่เป๋นสาระ บ่เป๋นประโยชน์ ศรัทธาญาติโยม เอาใจ๊สรีระสังขารร่างก๋ายนี้นะ เอาไปกิ๋นเหล้าเมายา เอาไปสูบบุหรี่นะ เอาไปแอ่วหามรุ่งหามค่ำ เดิ็กๆ ดื่นๆ นะ บ่ได้พักบ่ได้ผ่อน สังขารร่างก๋ายทรุดโทรมนะ อันเนี้ยใจ๊ยังบ่คุ้มเตื้อ ญาติโยม ใจ๊สรีระสังขารตี้ป้อตี้แม่หื้อเฮามาเนี่ย เป๋นสมบัติตี้ทรงคุณค่าแล้ว จะใจ๊หื้อเป๋นประโยชน์ ใจ๊หื้อคุ้มนั้น ก็จะต้องเอาร่างก๋ายสรีระสังขารเฮาเนี่ย ทำประโยชน์หื้อกับสังคม บ้านเมือง ชุมชน ญาติโยม อันนี้จะถือว่าใจ๊ตั๋วเก่าได้คุ้มค่า เพราะว่าสรีระสังขารร่างก๋ายของเฮาเนี่ย ญาติโยม มันเป๋นคราบเน่า มันเป๋นของเน่า ญาติโยม สังเกตผ่อมันเป๋นของเน่าจาใด ถ้าหากว่าร่างก๋ายเนี่ยขาดก๋านชำระขัดสี ขาดก๋านอาบน้ำนะ ดูแลไปหั้ววันนะ ญาติโยมเนาะ โอ้ อยู่ใก้บ่ได้นะ เหม็น ญาติโยม เหม็น มันเป๋นคราบเน่า มันเป๋นของเน่าของเหม็น ถามว่ามีก้ามีราคาหยัง ก็มีก้ามีราคาหยัง ญาติโยมนะ อย่างตี้เกยได้เล่าหื้อกับศรัทธาญาติโยม นำเสนอกับศรัทธาญาติโยมได้รับฟังกั๋นแล้วเนาะ อนุโมทนากับเยาวชนนะ ณัฐพร เตยนะ เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ อนุโมทนาตวย อย่างตี้เกยนำเสนอในเรื่องของนางสิริมา ซึ่งเป๋นแม่ญิงงาม ญาติโยมเนาะ ในครั้งพุทธกาล เป๋นแม่ญิงงามนะ จ๋นกระทั่งว่าเจ้าบ้านเจ้าเมืองเจ้าฟ้ามหากษัตริย์ในบ้านในเมืองนั้นเนี่ย ยกย่องแต่งตั้งหื้ออยู่ในต๋ำแหน่งนะ หญิงงามแห่งเมืองนะ ตี้เป๋นภาษาบาลีคือนครโสเภณี เป๋นแม่ญิงงามของเมือง ศรัทธาญาติโยม อยู่ในต๋ำแหน่งนี้มีบ้านหื้ออยู่ มีข้าทาสบริวารนางสนมคอยรับใจ๊ดูแล มีเงินเดือนกิ๋น มีหน้าตี้ในก๋านตี้จะเอาไว้ต้อนรับแขกบ้านแขกเมืองนะ ตี้มาเถิงบ้านเถิงเมืองนะ ก็จะเป๋นคนต้อนรับดูแล นางสิริมานี่ญาติโยม นอกจากจะเป๋นแม่ญิงงามในร่างก๋ายแล้ว ใจ๋นั้นก็งามตวย ญาติโยม โฮมกิ๋นโฮมตานแต๊เน่อ ญาติโยม กู้เจ๊ากู้เจ๊านิมนต์พระเจ้าพระสงฆ์ไปรับบิณฑบาต เจ๊าไหน 500 ต๋น 500 ต๋นนะญาติโยม ไปรับบาตร นางก็ทำบุญตักบาตรกู้เจ๊ากู้เจ๊า มีอยู่เจ๊านึ่งญาติโยม ปรากฏว่านางสิริมานี่บ่สบาย โอ้ นอนบ่สบาย ญาติโยม นั้นป่วยหนักแต๊ๆ บ่สบาย แต่นางก็ยังจะทำบุญอยู่ ใจ๋ยังมุ่งมั่นต่อก๋านทำบุญ ญาติโยม บอกหื้อกับคนฮับใจ๊ว่า ผ่อเน่อ ถ้าหากว่าพระเจ้าพระสงฆ์เปิ้นมาฮับบาตรตี้หน้าบ้านนี่ มาบอกกำเน่อ จะลุกไปใส่บาตร พอเถิงเวลาพระเจ้าพระสงฆ์ก็มายืนอยู่ตี้หน้าบ้านต๋ามปกติ นางสิริมาก็เมื่อได้ทราบดังนั้นนะ ก็ลุกขึ้น เตียวก็ยังบ่ค่อยไหว ญาติโยมเนาะ ต้องหื้อคนฮับใจ๊ประคับประคองไป พอไปเถิงก็ใส่บาตรพระเจ้าพระสงฆ์ครบเรียบร้อย ฮับปอนหยาดน้ำเรียบร้อยก็ปิ๊กมานอนนะ สุดท้ายญาติโยม นางสิริมาก็ได้เถิงแก่ก๋านล่วงลับดับขันธ์ได้ต๋ายไปในวันนั้น ซึ่งคนก็ส่งข่าวไปเถิงเจ้าฟ้ามหากษัตริย์ของบ้านของเมืองว่า โอ้ ต๋อนนี้นางสิริมาได้ต๋ายแล้ว เจ้าบ้านเจ้าเมืองนั้นก็เข้าไปทูลองค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าต๋อนเนี้ยนางสิริมาได้ต๋ายแล้ว พระองค์นะ อนุโมทนากับโยมจันชัย อาจหาญ เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย กราบไหว้สาเจ้า โยมฟังทุกวันจันทร์เจ้า อนุโมทนาเจ้าเน่อ โยมจันชัย อาจหาญ เข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนาตวยนะ ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็จึงบอกหื้อกับเจ้าบ้านเจ้าเมืองว่า เออ นี่ ของต้านนี่ แป๋งอัศจรรย์นะ ก็คือแป๋งเวทีนะ ไว้ตี้ลานหลวงของบ้านของเมืองนั้น พอแป๋งเวทีเรียบร้อยแล้ว หื้อเอาศพของนางสิริมาเนี่ยไปนอนไว้หั้นเน่อ ถ้า 7 วันเมื่อใด หื้อพระองค์ส่งข่าวไปเถิงเจ้าฟ้ามหากษัตริย์ เจ้าบ้านเจ้าเมือง ต่างห้องต้องเมือง เศรษฐีตังหลาย หื้อได้ทราบว่าต๋อนเนี้ยนะ หื้อปากั๋นมาตี้ลานหลวง จะทำก๋านประมูลนางสิริมา ใผใค่ได้นางสิริมาไปเป๋นสมบัติ หื้อปากั๋นมาเน่อ มาประมูลเอา เอ้า ศรัทธาญาติโยม พอครบ 7 วัน ก็ส่งข่าวป่าวประกาศ เจ้าฟ้ามหากษัตริย์ต่างห้องต้องเมือง เสขวยเศรษฐี ทราบข่าวก็ โอ้ ปากั๋นฮีบมา อยากจะได้นางสิริมาไปเป๋นสมบัติ ญาติโยม เอาไปอยู่ตวย เพราะว่านางสิริมานี่เป๋นคนงาม เอา พอมารวมกั๋นตี้ลานหลวงแล้ว ญาติโยม ปะโธ่ ผ่อไป นางสิริมานอนใก้นะ จ๋ำเลือดจ๋ำหนอง ปะโธ่ เหม็นนะญาติโยม ปะโธ่ ตึงมีใผเข้าใก้ อนุโมทนาโยมจันชัย อาจหาญ คอมเมนต์เข้ามากราบสาธุเจ้า อนุโมทนากับเยาวชนน้องนภัส วงศ์นาป่า ตังอำเภอแม่อาย เข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนาตวย เข้ามาแล้วจ้วยกั๋นกดไลก์กดแชร์กั๋นไปเต๊อะเน่อ คนละแชร์ คนละแชร์เน่อญาติโยมเน่อ นะ แชร์ต่อก็ได้บุญ แชร์ต่อก็เป๋นธรรมทาน เปื้อผู้คนได้เข้าเถิงรายการธรรมะกั๋นนักขึ้นในศรัทธาญาติโยมเนาะ เอาเจ้าฟ้ามหากษัตริย์ต่างห้องต้องเมือง เสขวยเศรษฐีตังหลายมาหันก็ใส่ โอ้ ปากั๋นขดออกควัด ก็ควัดตึงเข้าใก้ญาติโยม มันเหม็น องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็หื้อสัญญาณบอกหื้อกับเจ้าฟ้ามหากษัตริย์เจ้าบ้านเจ้าเมืองนั้นป่าวประกาศ ว่า เอ้า ใผอยากจะได้นางสิริมาไปเป๋นสมบัติประมูลเอาเน่อ นะ ด้วยราคาก้า 100,000 กหาปณะ อนุโมทนากับโยมจิมฮวย บุรณา เข้ามาติดต๋ามรับชมรับฟัง แล้วก็แชร์ต่อไปแหมนึ่งแชร์เนาะ ขออนุโมทนาตวย แชร์ต่อไปแหมนึ่งแชร์ โยมจิมฮวย บุรณา ขออนุโมทนาตวย 100,000 กหาปณะ นะ ใผจะเอา นะ ถ้าใผจ่าย 100,000 กหาปณะ เอานางสิริมาไปเป๋น ไปตี้บ้านได้เลยนะ เป๋นเจ้าของนางสิริมา มีไปเอาสักคน ญาติโยม ลดราคาลงติ๊กๆ อะ ญาติโยมนะ ใผก็ตึงบ่เอา จ๋นสุดท้ายประกาศว่า ใผใค่ได้นางสิริมาไปเป๋นสมบัติ หื้อบ่ดาย มีราคาก้าสินหยังสักอย่าง ญาติโยม ใผก็ตึงบ่เอา ส่ายหน้ากั๋นลุบๆ ทั้งๆ ตี้เมื่อก่อนนั้นลู่กั๋น เพราะว่านางสิริมานี่งาม ญาติโยม ต๋อนนี้หื้อบ่ดาย ใผก็บ่เอา อนุโมทนากับโยมดวงเดือน กิตติชัย คอมเมนต์เข้ามาตวย กับสาธุเจ้า อนุโมทนาตวยนะ หื้อบ่ดาย ใผก็บ่เอา ศรัทธาญาติโยม เพราะว่าร่างก๋ายนี้เป๋นของเน่าของเหม็น ญาติโยม บ่มีก้า บ่มีราคาก้าสินอะหยัง แต่จะหื้อร่างก๋ายนี้มีราคาก้าสินจาใดนั้น ศรัทธาญาติโยม ต้องใจ๊ร่างก๋ายนี้หื้อคุ้ม อย่างตี้ว่านั้น จะหื้อคุ้มจาใด ก็ต้องเอาสังขารร่างก๋ายเนี่ย หว่างศอกยาววาหนาคืบตี้ป้อตี้แม่หื้อเฮามาเป๋นสมบัตินี้ ใจ๊หื้อคุ้ม ก็คือเอามาทำประโยชน์ หื้อกับบ้านกับเมือง หื้อกับชุมชน ญาติโยม เป๋นคนจ้วยบ้านจ้วยเมือง อย่างตี้เปิ้นว่าเนาะ เอา ถ้าหากว่าใผเกิดมาแล้ว เกิดมาอยู่ๆ กิ๋นๆ แอ่วๆ เหีย ศรัทธาญาติโยม ก็อยู่ได้แค่ต๋าย แต่ถ้าหากว่าใผเกิดมาแล้วนะ ทำประโยชน์หื้อกับสังคมบ้านเมืองนั้น อยู่ได้ต่อเฒ่าเต๊าต๋าย ญาติโยม เพราะความดีมันปรากฏ คุณค่ามันเกิดขึ้น ฉะนั้นนี่ญาติโยม เฮาจะใจ๊ร่างก๋ายของเฮาคุ้มค่า ในก๋านตี้เฮาทำตั๋วของเฮานั้น หื้อเป๋นประโยชน์กับชุมชนบ้านเมือง อยู่บ้านกำบ้าน อยู่เมืองกำเมือง ศรัทธาญาติโยม บ่ใจ้เป๋นคนหันแก่ได้หันแก่ตั๋ว เปิ้นมีก๋านมีงานหยังในหมู่บ้านในชุมชน เปิ้นเป่าประกาศไปจ้วยกั๋นเน่อ จ้วยกั๋นพัฒนาบ้าน จ้วยกั๋นพัฒนาวัด ไป ญาติโยม บ่สนใจ๋นะ เอาก้าก๋านตั๋วเก่านะ อันเนี้ยเรียกว่าใจ๊ตั๋วเก่าบ่คุ้ม แต่ถ้าหากว่า โอ้ เปิ้น ในชุมชน ในสังคม ในบ้านในเมือง เปิ้นมีก๋านมีงานหยังนะ โอ้ เปิ้นประกาศงานจิตอาสาเน่อนะ ญาติโยม ไปนะ ไปจ้วยเปิ้นแต๊เน่อนะ จ้วยยุบจ้วยกำ จ้วยแบกจ้วยหาม อย่างนี้ได้จื้อว่าใจ๊ตั๋วเก่าหื้อคุ้มแล้ว คือทำหื้อตั๋วของเฮามีก้ามีราคา ญาติโยม จะหื้อคุ้มไปยิ่งกว่านั้น ก็คือใจ๊สังขารร่างก๋ายของเฮาเนี่ย สร้างคุณค่าในตั๋วของเฮา โดยก๋านเอาตั๋วของเฮาเนี่ยเข้าวัด ญาติโยม เข้าวัดปฏิบัติธรรม ทำบุญสุนตาน วันศีลวันพระนะ วันศีลบ่ละ วันพระบ่เว้นนะ ญาติโยม ไปทำบุญสุนตาน เปิ้นมีก๋านประพฤติปฏิบัติธรรมตี้ไหนก็ไปนะ เปิ้นไหว้พระสวดมนต์ มีกิจกรรมตางพระศาสนาตี้ไหนก็ไป นี่ญาติโยมได้จื้อว่าใจ๊ตั๋วของเฮาหื้อคุ้ม อันนี้คุ้มค่าตี้สุดแล้ว ญาติโยมเนาะ คุ้มค่าตี้สุดแล้ว คือเอาตั๋วของเฮาเนี่ย ไปฝึกประพฤติปฏิบัติ ปฏิบัติตน ปฏิบัติตั๋วของเฮาเนี่ย ญาติโยม เวลาตี้เฮามาปฏิบัติธรรม มาไหว้พระสวดมนต์ มาทำบุญสุนตาน ทำบุญตักบาตรอย่างเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านฝึกตนฝึกตั๋วของเฮา จะทำหื้อเฮานั้นใจ๊ตั๋วเก่าหื้อคุ้มนะ ญาติโยม มาวัดมาปฏิบัติธรรมนะ เปิ้นนั่งเจริญสมาธิภาวนา นั่งขัดสมาธิเท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ตั้งก๋ายตรง ดำรงสติมั่น ก๋ำหนดจดจ่อผ่อลมหายใจ๋ของเฮา ตวยต๋ามลมหายใจ๋ของเฮา ผ่อลมหายใจ๋ ญาติโยม ตวยลมหายใจ๋ ใจ๊กำบริกรรมก๋ำกับลมหายใจ๋ พุทโธ พุทโธ ญาติโยม อันเนี้ยเป๋นก๋านฝึกต๋นฝึกตั๋วของเฮา นั่ง โอ้ บางทีมันก็ทรมาน ญาติโยมเนาะ เป๋นเจ็บๆ ปวดๆ แต่ก็ต้องฝึก ต้องอดทน ญาติโยม นะ เถิงกับบางพ่อง ผู้ประพฤติปฏิบัติธรรมบางพ่องเปิ้นก็ว่านะ ญาติโยมเนาะ ก็อยู่บ้านนั่งก็เจ็บก็ปวดเหมือนกั๋นเยียะ มาปฏิบัติธรรม มาเจ็บมาปวดแต่ได้บุญ แน่ อันเนี้ยญาติโยมคือคนตี้เปิ้นผ่อตั๋วเก่าออก บอกตั๋วเก่าได้นะญาติโยมเนาะ คือสามารถใจ๊ตั๋วเก่าหื้อคุ้ม เอาร่างก๋ายของเฮาเนี่ยใจ๊เป๋นประโยชน์หื้อคุ้ม เหมือนกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ยญาติโยม ใจ๊ร่างก๋ายใจ๊ตั๋วเก่านี่คุ้มตี้สุดนะ จ๋นกระทั่งว่าทำหื้อตั๋วเองเนี่ยเข้าสู่บรมสุข สุขตี้ยิ่งกว่าสุขอื่นใด นั่นก็คือพระนิพพาน อันนี้ได้จื้อว่าใจ๊ตั๋วเก่าหื้อคุ้ม อนุโมทนากับเยาวชนน้องนภัส วงศ์นาป่านะ ได้คอมเมนต์ส่งบทกลอนคำกลอนเข้ามาว่า อันชีวิตคนเราก็เท่านี้ ตายเป็นผีนอนโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงที่ลงนอน สวัสดีครับ สาธุครับ นะ อนุโมทนาตวยกับน้องนภัส วงศ์นาป่า นะ ตังแม่อาย อนุโมทนากับโยมวชิรพร บุรนาค คอมเมนต์เข้ามากราบสวัสดีครับพระอาจารย์ นะ อนุโมทนาตวย นะ เข้ามาติดตามรับชมรับฟัง แล้วก็ช่วยกั๋นกดไลก์กดแชร์กั๋นไปตวยเน่อ ช่วยแชร์ต่อไปคนละแชร์ คนละแชร์ แล้วก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวย อย่างนี้ได้จื้อว่าใจ๊ตั๋วเก่าหื้อคุ้มนะญาติโยมเนาะ เจริญสมาธิภาวนา ใจ๊ร่างก๋ายตี้ป้อแม่หื้อมานี่คุ้มค่าตี้สุดแล้ว นะ พอเอาร่างก๋ายของเฮาไปทำความดี เอาร่างก๋ายของเฮาไปประพฤติปฏิบัติธรรม เจริญสมาธิภาวนานี่ บ่ใจ้ก้าเฮาได้นะญาติโยมเนาะ ป้อแม่ก็ได้บุญกับเฮาตวย ในฐานะตี้เปิ้นหื้อร่างก๋ายนี้กับเฮามา ฉะนั้นเนี่ย เฮาใจ๊ตั๋วเก่าหื้อคุ้ม นอกจากนั้นญาติโยม คุมตั๋วเก่าหื้ออยู่ นะ บางคนนี่คุมตั๋วเก่าบ่อยู่นะญาติโยมเนาะ คุมตั๋วเก่าบ่อยู่ และสำหรับท่านตี้ติดต๋ามรับชมรับ ท่านตี้ติดต๋ามรับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ต๋อนนี้ถ้าจะโทรเข้ามาก็เจิญได้เน่อ 0898523498 เน่อ ศรัทธาญาติโยม 0898523498 นะ ถ้าหากว่าจะโทรเข้ามาก็เจิญได้เน่อ สำหรับท่านตี้รับฟังผ่านตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ทุกท่าน เจิญโทรกั๋นเข้ามาได้เน่อ คุมตั๋วเก่าหื้ออยู่ ศรัทธาญาติโยมเนาะ เมื่อตะกี้ใจ๊ตั๋วเก่าหื้อคุ้ม แล้วก็ต้องคุมตั๋วเก่าหื้ออยู่ นะ บางทีเนี่ย ตั๋วของเฮานี่บังคับตั๋วเก่าบ่ได้ ญาติโยมเนาะ บังคับตั๋วเก่าบ่ได้ คุมตั๋วเก่าบ่ได้ ญาติโยม อนุโมทนากับโยมดีเจป๊อป กันตพรหม เข้ามาติดต๋ามรับชมรับฟัง เอาละ เสียงสายแรกในยามดึกของวันนี้ เจริญพร นมัสการครับ โอ้ สาธุ แฟนพันธุ์แท้ ตังข้างวัดแม่ริมเข้ามาแล้ว ครับ วันนี้เข้ามาในยามดึกเนาะ ยามดึก ปะกั๋นยามดึก ครับ ยามดึกหน่อยครับ ครับ อากาศก็พอดีพอดีเนาะ มันเริ่มเข้าหนาวแล้วเนาะ เย็น เย็นเหมือนกั๋นครับ อากาศเย็นเนาะ ครับ เย็นขนาดเลยครับ ต้องรักษาสุขภาพเนาะโยมเนาะ ครับ รักษาสุขภาพ ครับ สวยเลยครับ ใช่ สวย เมื่อวันก็อากาศค่อยฮ้อนเนาะ เพราะเมื่อคืนนี่หนาว ครับ ก็อนุโมทนานะเนาะ ครับ ครับ เดี๋ยววันตี้ 29 นี่อันกฐินวัดแม่ริมก็มีครับ ครับ อ๋อ กฐินวัดแม่ริมเนาะ ครับ ใช่ มีวันตี้ 29 นี่ครับ ครับ อนุโมทนาบุญตวย จะได้ทำบุญทำมาเนาะ บุญกฐิน ทำบุญครับ ทำบุญสุนตานไปเนาะโยมเนาะ ครับ ทำบุญทำตานไปครับ สบายอกสบายใจ๋เนาะ ครับ ได้ ก็ขออนุโมทนานะโยมเนาะ ได้เลย ต้องมาสอนกับท่านนะครับ ได้เลย มาก๋ำลังใจ๋กั๋น สาธุ อนุโมทนาเน่อ ครับ นมัสการครับ สาธุ หาเสียงสายแรกในยามดึกของวันนี้เนาะ ศรัทธาญาติโยมจาก FC แฟนคลับ แฟนพันธุ์แท้ จากตางวัดแม่ริม โทรมาทุกจันทร์ ญาติโยมทุกจันทร์ ยามดึกปะกั๋นทุกจันทร์ นะ ก็โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น นะ ในยามดึกๆ กั๋นจะอี้เนาะ ต้องขออนุโมทนาตวย ญาติโยมตี้ฮับฟังผ่านตางสถานีวิทยุวัดฝายหิน นะ คลื่น 104.50 เมกะเฮิรตซ์ ฟังกั๋นอยู่แล้วก็โทรเข้ามาตวยเน่อ โทรเข้ามาตวย นะ จะได้ฮู้ว่าใฝ่ฟังอยู่พ่อง ใฝ่ฟังกั๋นอยู่พ่องเนาะ ยามดึกกั๋นจะอี้ โทรกั๋นเข้ามาได้ คุมตั๋วเก่าหื้ออยู่เนาะ ญาติโยมเนาะ นะ ใจ๊ตั๋วเก่าหื้อคุม คุมตั๋วเก่าหื้ออยู่ นะ บางพ่องเนี่ย โอ้ คุมตั๋วเก่าบ่อยู่ ญาติโยม นะ ได้พบได้ปะกับ โอ้ กลุ่มของผู้ตี้ดื่มสุรา นะ ติดเหล้า ติดบุหรี่นี่ ศรัทธาญาติโยม นี่ซ้ำเตื้อคุมตั๋วเก่าบ่อยู่ ญาติโยม คุมตั๋วเก่าบ่อยู่ อันนี้ก็น่าหันใจ๋ญาติโยมเนาะ บางพ่องนี่มันถูกสิงไปแล้วเนาะ ถูกแอลกอฮอล์เข้าสิงไปแล้ว ซ้ำเตื้อนั้นคุมตั๋วเก่าบ่อยู่ ศรัทธาญาติโยม อันนี้ซ้ำเตื้อก็หันเนาะ หันเอาหมู่ตี้เป๋นช่างวาดฮูปเนี่ย ญาติโยม ช่างวาดฮูป ช่างเขียน นะ เขียนตั๋วหนังสืออย่างต่างๆ เนี่ย ญาติโยม หันหลายคน นะ ตี้ติดเหล้านี่นะ ญาติโยมนะ ติดแอลกอฮอล์ เป๋นแอลกอฮอลิซึม พวกเนี้ย ญาติโยม เอาเถิงขนาดว่ามือสั่น มือสั่น ญาติโยม มือสั่น แต่ถ้าหากว่าได้จิบแอลกอฮอล์เข้าไปแล้วมือนิ่มซิ่วนะ ญาติโยมนะ อันเนี้ยมันคุมตั๋วเก่าบ่อยู่ เอาละ เสียงสายตี้สองในยามดึกของวันนี้ เจริญพร เจ้า ไหว้สาเจ้า แม่ฟังอยู่เจ้า สาธุ โยมแม่ตังสันก๋างก่อหา เจ้า สันก๋าง สันก๋าง สันก๋ำแปงเนาะ เจ้า อ๋อ อากาศตังสันก๋างเป๋นใด เย็น เย็นเนาะ หมอกบ่ดีนะเจ้า หมอกบ่ดีเนาะ สัญญาณชัดเจนนี่เนาะ ชัดเจนดี เจ้า โอ้ เจ้า เจ้า ไหว้สาเจ้า สาธุนะแม่เน่อ อนุโมทนา เจ้า สาธุ เอาละ เสียงสายจากโยมแม่ตังสันก๋าง นะ บ้านสันก๋าง อำเภอสันก๋ำแปง นี่ก็โทรมาทุกวันจันทร์เนาะ ติดต๋ามฮับฟังกั๋นอยู่ตังคลื่น 104.50 เมกะเฮิรตซ์เนาะ ของสถานีวัดฝายหิน เอาละ ท่านใดจะโทรเข้ามาแหมก็เจิญเน่อ เจิญเข้ามาได้ โทรเข้ามาได้ 089 852 3498 089 852 3498 เน่อ ศรัทธาญาติโยมทุกท่าน นะ คุมตั๋วเก่าบ่อยู่นะ ญาติโยม อย่างตี้ว่านะ เวลาจะวาดจะเขียนอะหยังเนี่ย โอ้ มือสั่นอย่างนะ ญาติโยม อันเนี้ยคุมตั๋วเก่าบ่ได้ เอาละ เสียงสายตี้สามในยามดึกของวันนี้ เจริญพร ครับ ไหว้สาเจ้า สาธุ โยมแม่ฟังอยู่เ อร์ โรงพยาบาลล้านนาเจ้า อ๋อ โยมแม่ตังโรงพยาบาลล้านนาเนาะ คุ้มตั๋วเก่ามาอยู่ก็หมายความว่าเอาแต่ใจ๋ตั๋วเอง ใจ้ ใจ้ ต๋ามใจ๋ว่ามือ ถ้ามือบ่ใส่ปากมันถึงบ่อ้า แม่นนะเนาะ แม่นละ ถ้าคนเฮา ถ้าเขาว่าเป๋นหยังไป ถ้าตัดสินใจ๋เลิกได้ นั่นก็คือดี โยมป้อเปิ้นยังผ่าตัดมะเร็งลำไส้ปี๋ตี้ 5 นะ แล้วก็ปี๋ คีโมก็เป๋นปี๋ก็นับว่า คีโมฉายแสงกั๋นนั่นนะ เปิ้นยังเลิกได้เลยอะ ยัง เหล้าเปิ้นนี่มันติดนักเต้าใดเนาะ เมาสักอย่างเลยเนาะ เอา แม่ก็กึ๊ดว่า หยังเกิดมาป้อกับแม่เอาหยังใส่ปากเอา เขาสิกิ๋นเนาะ ใจ้ ลูกบ่าวหล้านะ พอเป๋นโสดก็ฮอดเดียวนะ 35 ละ มันขี้เกียจก๋านงานเลยนะ แม่เปิ้นว่า จะไปกิ๋นเนาะ เหล้ายาปากเนาะ จะไป ปูนี่ โอ้ มักตี้สุดเลย 15 วัน 13 วัน ก็แม่เขียน เป๋นเลยนะ คนเฮาต้องกึ๊ดว่า ป้อแม่เอาหยังใส่ปากเฮา มันต้องต๋ามใจ๋มัน เฮาก็ได้อะ กิ๋นนะ กิ๋นเต๊อะ โยมแม่ว่า กิ๋นกับข้าวเตี้ยง กิ๋นเต๊อะ โยมแม่เขาบ่กิ๋นเลยนะ เหล้ายาปากปิ้งในบ้านนี่มีแต่ขวดเหล้าขวดเบียร์ แต่คนอื่นขวดเบียร์เก่านี่เปิ้นเอาหื้อ แต่เฮาก็ซื้อกล่องมาใส่ขาย ย้ายก็ของเขานะ ย้ายก็ แต่มันได้สตางค์อะ สตางค์นี่ก็ดีใจ๋ ทำบุญเนี่ย เยี่ยมจิตกันมากละ ไปกิ๋นไปทำบุญ สบายกายสบายใจ๋ ใจ้ ต๋ามใจ๋ตรงนี้ยังสิดีกว่านะ มันนี่แก่ตั๋วเฮาสิกิ๋นนะ เฮาก็ต้องระวัง นั่นล่ะ แม่น แม่น เลยก็จะได้นะ ใจ้ ใจ้ แม่นนะ แม่น เป๋นก๋ำลังใจ๋เน่อ สาธุเน่อแม่เน่อ สาธุ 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 เอาแล้ว ศรัทธาญาติโยม เสียงสายตี้สามในยามเดิ็กวันนี้ เสียงสายตี้สามในยามเดิ็กวันนี้ จากตังโยมแม่ตี้เฝ้าไข้อยู่นะ เฝ้าคนไข้อยู่ตี้โรงพยาบาลล้านนา ก็โทรศัพท์เข้ามาอู้จ๋าสนทนาว่า โอ้ คุมตั๋วเก่าบ่อยู่นะ ก็คือมันตวยใจ๋ตั๋วเก่าล้ำไป ว่าอย่างอี้เนาะ ขออนุโมทนาตวย อนุโมทนากับโยมวรวัฒน์ จันทร์สุขนะ เข้ามาติดตามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวย สวัสดีครับนะ อนุโมทนาตวย ท่านตี้รับฟังผ่านตังสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ในเวลานี้ ใผรับฟังอยู่พ่อง โทรเข้ามาตวยเน่อ โทรเข้ามาตวย 0898523498 เน่อ ญาติโยมเน่อ 0898523498 อนุโมทนากับน้องนภัส วงศ์นาป่า ตังแม่อายนะ คอมเมนต์เข้ามาตวย ว่าหันพระอาจารย์เตรียมงานลอยกระทงเลยคิดกำกลอนได้ เดือน 12 ล่องลอยกระทงหลวง ชนทั้งปวงลอยตามอร่ามแสง ดอกไม้ไฟโชติช่วงเป็นดวงแดง ทั้งพลุแรงตึงตังดังสะท้าน เสียงดอกไม้ไฟพลาดพรวดกรวดไอ้ดื้อ เสียงหวอหวือเฮฮาอยู่ฉ่ำฉาน ล้วนผู้คนล้วนหลามตามสะพาน อลหม่านนาวาในสาคร อนุโมทนาตวยกับน้องนภัส วงศ์นาป่านะ ตังอำเภอแม่อาย ส่งบทกลอนในช่วงเดือนยี่เป็ง ลอยกระทงเข้ามาตวย อนุโมทนา เอาละ เสียงสายตี้สี่ในยามเดิ็กวันนี้ เจริญพร ครับ ฟังจากผู้พิกัดสายตาน้องบิ้วนะครับ อ๋อ สาธุ ไม่ได้โทรเมินแล้วแหละ พอดีพระอาจารย์ไม่ได้บอกเบอร์เลยไม่ได้โทรครับ อ๋อ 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 วันนี้เสียงชัดเจนดีเลย คุณเอ๋ย เสียงมันจะช็อตๆ นะ อ๋อ วันนี้ชัดเจนดีเนาะ ชัดเจน เสียงใสครับ อ๋อ ได้ เสียงมันจะช็อตๆ อยู่ในนี้เนาะ ดังในวิทยุเนี่ย เนี่ย วันนี้พระอาจารย์ได้ไปทางใดพ่องครับ แล้วได้ไปทางใดเนาะ วันนี้ก็อยู่กั๋นต๋ามวัดวันนี้เนาะ วันนี้ทำงานต๋ามวัด กำลังใจให้พระอาจารย์ด้วยนะครับผม ได้เลย ขอให้พระอาจารย์มีสุขภาพแข็งแรง อยู่กับรายการนี้เต็มเมืองนะครับ าธุเหมือนกั๋นนะโยมเน่อ สุขภาพสมบูรณ์แข็งแรงนะ มีคนเข้าวัดนักๆ เน่อ ได้เลย ครับ นะครับ สาธุ เอาละ เสียงสายจากโยมน้องเบี้ยวนะ ตังในเมืองเจียงใหม่ ก็โทรศัพท์เข้ามาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นในยามเดิกอย่างอี้ บอกว่าวันนี้เสียงใสชัดเจนดีนะ ตังสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์เนาะ ก็ต้องขออนุโมทนาตวย ท่านใดจะโทรเข้ามาแหม โทรมาได้เน่อ 0898523498 ไปฟังกั๋นอยู่พ่องในยามเดิกกั๋นจะอี้เนาะ โทรเข้ามาเน่อ ถ้าบ่โทรก็บ่ฮู้ว่าใผฟังกั๋นอยู่นะ โทรเข้ามาได้ 0898523498 นะ ฉะนั้นคุมตั๋วเก่าหื้ออยู่ สุดท้ายญาติโยมเนาะ ฮู้ตั๋วเก่าหื้อจริงนะ ฮู้จักตั๋วเก่าหื้อแต๊ๆ นะญาติโยมเนาะ บางพ่องยังฮู้ตั๋วเก่าบ่แต๊เตื้อ จะฮู้ตั๋วเก่าแต๊ได้จาใดญาติโยมเนาะ ก็โดยก๋านตี้เฮามาฝึกหัดขัดเกลาตั๋วเก่านี่แหละญาติโยมเนาะ เข้าวัดปฏิบัติธรรม เฮาจะฮู้ตั๋วเก่าดีว่าเฮาเป๋นจาใดญาติโยมเนาะ อย่างตี้ว่านะ เวลาตี้เฮาเข้าวัดนี่ญาติโยม กำว่าวัด วัด วัดนั้น วัดอะหยัง เอ้อเนาะญาติโยม เอาละ เสียงสายตี้ห้าในยามเดิกวันนี้ เจริญพร ครับ ไหว้สาครับ สาธุ โทรมาจากตังใดโยม บ้านธิครับ โอ้ จากตังบ้านธิละปูนมาเนาะ ครับผม โอ้ เสียงสายเป๋นจาใดบ้าง สัญญาณเป๋นใด โอ้ ฟังดี ชัดเจนดีอยู่ครับ โอ้ ชัดเจนดีเนาะ ฟังตลอดครับ แต่ไม่ได้โทรมาครับ โอ้ สาธุตวย มีกำลังใจเด้อ ตุ๊ปีครับ สาธุ อนุโมทนาเน่อ ครับ ไหว้สาครับ สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยม เสียงสายตี้ห้า ในยามเดิกของวันจันทร์วันนี้ มาไก๋ตวยจากบ้านธิละปูนนะญาติโยมนะ ญาติโยมจากตังบ้านธิละปูน บอกว่าฟังอยู่แต่บ่ได้โทรมา ครั้งนี้โทรเข้ามาแล้วเนาะ โทรเข้ามาหื้อกำลังใจ๋กั๋น อนุโมทนาตวยกับโยมป้อตังบ้านธิละปูน บอกว่า โอ้ สัญญาณชัดเจนดีเนาะ สัญญาณชัดเจนดี ต้องขออนุโมทนาตวยนะ กำว่าวัดเนี่ยญาติโยมเนาะ กำว่าวัดนะ ตี้เฮาเข้าวัด วัดนั้นวัดอะหยัง วัดจิตวัดใจ๋ตั๋วของเฮานี่แหละญาติโยมเนาะ บ่ใจ้ไปวัดคนอื่นนะ วัดตั๋วของเฮา เวลาตี้เฮาเข้าวัดนะ ต้องวัดจิตวัดใจ๋ของเฮา ต้องฮู้ตั๋วของเฮาหื้อแต๊นะญาติโยมเนาะ ต๋อนตี้เฮาเข้าวัดนั้น เฮาต้องวัดใจ๋ของเฮาหื้อก่อนนะ เหมือนกับเวลาตี้เฮาไปอบรมตี้ไหนนะ เปิ้นก็จะประเมิน มีแบบประเมิน ก่อนจะอบรม ก่อนจะไปอบรมนี่เปิ้นก็จะมีแบบประเมิน คือประเมินก่อน ก่อนตี้จะอบรม พออบรม ในระหว่างอบรม บางพ่องเปิ้นก็มีแบบประเมินกำ คือประเมินในระหว่างตี้อบรม หลังจากตี้อบรมเสร็จเรียบร้อย จะปิ๊กบ้านเปิ้นก็จะมีแบบประเมินแหม คือแบบประเมินตั๋วของเฮาหลังจากตี้เฮามาฝึกอบรมเรียบร้อยแล้วว่าเป๋นจาใด เหมือนกั๋นญาติโยม เฮาจะเข้าวัดก็ต้องประเมินตั๋วเก่านะ ต๋อนตี้เฮาก่ำลังเข้าวัดนี่ เออ เฮาเป๋นคนขี้โขด ขี้เกียจ ขี้จ่ม ขี้ด่านะ เป๋นคนขี้หงุดหงิด พอเข้าวัดมาแล้ว ออกจากวัดไป ลองวัดใจ๋ของเฮาผ่อว่า เฮายังเหมือนเก่าอยู่ก่อ ยังเป๋นคนขี้โขด ยังเป๋นคนขี้จ่ม ขี้เดือด ขี้ว่าหื้อเปิ้นอยู่ก่อ ประเมินผ่อตั๋วเก่า วัดใจ๋ของเฮาดู ถ้าหากว่ามันดีขึ้น แสดงว่าเฮาเริ่มฮู้ตั๋วของเฮาขึ้นเรื่อยๆ แล้ว เอาละ เสียงสายตี้หกในยามเดิกวันนี้ เจริญพร สายตี้หก ไหว้สาเจ้า แม่สันทรายหลวงนะเจ้า โอ้ โยมแม่ตังสันทรายหลวง เจ้า วันนี้หลับเจ้า หลับ นี้ โอ้ วันนี้ฮั่นเทศน์ แม่ว่ามันอันอากาศเย็นหลับเจ๊าอะ อากาศเย็นเนาะ คุมตั๋วเก่าบ่อยากหื้ออ้วนนี่ แม่เจ้าอ้วน ต้องคุมหื้ออยู่เนาะ เจ้า ต้องควบคุม ไปไหนไปโรงทานจะไปหันแก่กิ๋น แม่ได้อย่างเดียวแม่พอแล้ว แม่จะไปกิ๋นสอง แม่บ่ใจ้ มาคั่น แต่ว่านักห้องน้ำก็บ่ใจ้ของเฮา เนาะ ไปตี้ไหนไปกิ๋นกั๋นนี่ ใจ้ จ้ะ เออ ในก๋านกิ๋นก๋านฟังธรรมกั๋นอย่างเนี้ยจ้ะ เจ้า เวลาอู้ก็ได้เพ้อเจ้ออย่างนักเนี่ย ใจ้ นักจะดุนักติ๊กติ๊ก แม่ไปฟังเนี่ย ก๋ำลังใจ๋ยามดึกนะเจ้า สาธุเน่อ โยมแม่เน่อ สาธุ เจ้า อนุโมทนา เจ้า เอาละ เสียงสายตี้หก ญาติโยมเนาะ เสียงสายสุดท้ายในยามดึกของวันนี้ จากตังสันทรายหลวงนะ โยมแม่ตังสันทรายหลวง อากาศเย็นนะ หลับเจ๊า แล้วก็ตื่นขึ้นมาก็มาติดต๋ามฟังรายก๋านสารธรรมยามดึกนะ อาตมาภาพ พระครูวรสุตตเขตเนาะ เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าที่นำเสนอสารธรรมหื้อกับทุกท่านในยามดึกๆ ในทุกวันจันทร์เนาะ ก็โดยติดต๋ามรับฟังกั๋นไปอย่างนี้เนาะ ต้องขออนุโมทนารับชมรับฟังกั๋น แล้วก็โทรศัพท์กั๋นเข้ามาอู้จ๋าสนทนาทักทายกั๋น คอมเมนต์อุ้มเข้ามาตวย ก็ต้องขออนุโมทนากับทุกท่านเนาะ วันนี้นำสารธรรมนะ ตี้นำฝากกับทุกท่านว่าหาตั๋วเก่าหื้อพบ คบตั๋วเก่าหื้อได้ ใจ๊ตั๋วเก่าหื้อคุ้ม คุมตั๋วเก่าหื้ออยู่ แล้วก็ฮู้ตั๋วเก่าหื้อจริงนะ ญาติโยม แล้วก็เป๋นสารธรรมตี้นำฝากกับทุกท่านในยามดึกของวันนี้ ก็ด้วยเรื่องตี้อะหยังสิ่งใดก็บ่สำคัญเต้าตั๋วของเฮาเนาะ ญาติโยม ตั๋วของเฮาสำคัญตี้สุด ก็หมั่นฝึกฝนพัฒนาจิตพัฒนาใจ๋ของเฮากั๋นไปเนาะ ศรัทธาญาติโยมทุกท่าน